หลังเสร็จงานรับเชิญสาวน้อยลำเพลินโชว์ บอสโจออกมาโพสต์ถึงอุ๋งอิ๋งแบบนี้ โพสต์แบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ แฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ มาพ้อมาพบกันทางช่องไทยศรีเกษแชนแนล ในเวลา 12 นาฬิกา 17 นาทีครับพี่น้อง ทางด้านบอสโจได้ออกมาเคลื่อนไหวถึงหล่าน้อยอุ๋งอิ๋งแบบนี้ครับ ของแท้ สั้นๆ ครับ ของแท้ คันบ้านเฮาก็ว่าของแท้นั่นแหละครับ หลังจากที่หล่าน้อยอุ๋งอิ๋งได้ไปรับเชิญ เป็นศิลปินรับเชิญบนเวทีคอนเสิร์ตปิดฤดูกาลสาวน้อยลำเพลินโชว์ ได้แชร์โพสต์ของหล่าน้อยอุ๋งอิ๋ง โพสต์นี้ครับ ส่งงานจ้า ขอบพระคุณพ่อๆ แม่ๆ FC ทางสารคามทุกคนเด้อจ้า ที่มาให้กำลังใจหล่า ที่มาให้กำลังใจทีมงานสาวน้อยลำเพลินโชว์มื้อนี้ ตั้งแต่หล่ามามื้อแรกจนมาถึงมื้อนี้ ถ้าบ่มีพ่อๆ แม่ๆ คอยสนับสนุน คอยเชียร์ ให้กำลังใจหล่า ผลักดันหล่า หล่ากะคงบ่มีทุกมื้อนี้ และผู้ที่เป็นจุดเริ่มต้นให้พ่อๆ แม่ๆ ได้ฮู้จักหล่า ถือว่าเป็นผู้กำเนิดหล่าในวงการนี้ กะคือพ่อโจ แม่นุช ย่าสุภาพ ลุงอำนาจ พ่อนนท์ แม่บี หล่าขอกราบขอบพระคุณทุกๆ ท่าน และพี่ๆ พ่อๆ แม่ๆ สาวน้อยเพชรบ้านแพงของเฮา หล่าขอกราบขอบพระคุณจ้า หล่าขอกราบขอบพระคุณพ่อๆ แม่ๆ บ้านฮักทุกหลัง ทุกทีมที่สนับสนุนหล่ามาโดยตลอด ตั้งแต่มื้อแรก ขอบพระคุณหลายๆ เด้อจ้า ขอบพระคุณบ้านฮักทุกหลังเด้อจ้า มื้อนี้เป็นมื้อปิดฤดูกาลสาวน้อยลำเพลินโชว์ หล่ากะขอให้ทุกคน ร่างกายแข็งแรง ร่ำๆ รวยๆ ปังๆ เด้อจ้า ขอบพระคุณความฮัก ความเอ็นดูที่มอบให้หล่าเด้อจ้า หากบ่มีพ่อๆ แม่ๆ อยู่เคียงข้างหล่า คือสิบ่มีหล่าในมื้อนี้ดอกจ้า ฮักพ่อๆ แม่ๆ ทุกคนเด้อจ้า พร้อมกับแนบหยังครับนี่ แนบรูป อันนี้ครับพี่น้อง แนบรูป ก็ถือว่าหล่าน้อยอุ๋งอิ๋งนี่ แนบรูปมาลัยเนาะพี่น้อง นี่ก็มาลัยเงินแสน ทางช่องไลฟ์สดพ่อกานต์ชัย ก็มีพี่น้องมิตรหมอแคน แฟนหมอลำนี่ ก็มีมาลัยหลากหลายคนครับพี่น้อง ที่มอบความฮักความแพงให้กับหล่าน้อยอุ๋งอิ๋ง ใช้ระยะเวลาไม่ถึงชั่วโมง 100,000 แตก ถือว่ามิตรหมอแคน แฟนหมอลำนี่ อยู่เคียงข้างหล่าน้อยอุ๋งอิ๋งมาโดยตลอด ตั้งแต่มื้อแรกจนถึง ณ ปัจจุบัน แล้วหล่าน้อยอุ๋งอิ๋งก็ยังคงเป็นเด็กน้อยคนเก่าคนเดิม ไม่เปลี่ยนแปลง นี่ยิ่งเฮ็ดให้พี่น้องมิตรหมอแคน แฟนหมอลำหลายผู้หลายคน ยิ่งรัก บอสโจถึงกับประกาศบนเวที ลูกสาวใหญ่พ่อโจมาแล้ว นั่นคือการประกาศโตอุ๋งอิ๋ง ให้สาธารณชน ให้มิตรหมอแคน แฟนหมอลำได้รู้ว่านี่คือลูกสาวคนโตของบ้าน ด้วยความปลาบปลื้มใจ ด้วยความดีอกดีใจ พ่อโจอยู่เคียงข้างหล่าตลอด เมื่อพ่อโจอยู่เคียงข้างหล่า เฮาสิเห็นปฏิกิริยาครับ หล่าน้องอุ๋งอิ๋งมีความสุขกับการแสดง เพราะหยังครับ มีพ่ออยู่เคียงข้าง ผู้เป็นพ่อก็มีความสุขในการเฮ็ดการเฮ็ดงาน เนื่องจากว่ามีหล่าน้อยอุ๋งอิ๋งคอยเป็นแขนเป็นขาให้ สาวน้อยเพชรบ้านแพง บอสโจไม่ห่วง เพราะมีหล่าน้อยอุ๋งอิ๋งเป็นตัวหลักเป็นตัวยืนอยู่แล้ว ดังนั้นหลังๆ มาเฮาสิได้เห็นว่าบอสโจปลีกตัวออกจากวงสาวน้อยเพชรบ้านแพงไปดูงานด้านอื่นอื่นหลายขึ้น บ่ว่าจะมาทางด้านวงสอง เพราะวงสองยังหยังครับ ยังขาดศิลปินที่เป็นแม่เหล็กดึงดูด ให้มิตรหมอแคนแฟนหมอลำนี่ได้เข้ามาเบิ่งมาแยง ศักยภาพมันบ่คือกันครับ ของแต่ละบุคคล ดังนั้นบอสโจจั่งเคยได้เว้าว่า ถ้ามีอุ๋งอิ๋ง ถ้ามีคนเหมือนอุ๋งอิ๋งนี่ ถ้าอุ๋งอิ๋งแบ่งร่างได้นี่ บ่จำเป็นต้องหาคนอื่นมาทดแทน เห็นบ่ครับ นั่นคือศักยภาพของหล่าน้อยอุ๋งอิ๋ง ที่ส่งผล ส่งอิทธิพลต่อมิตรหมอแคนแฟนหมอลำ อิทธิพลทางใด อิทธิพลทางด้านจิตใจของมิตรหมอแคนแฟนหมอลำ เฮ็ดให้มิตรหมอแคนแฟนหมอลำนี่ เข้ามาดู เข้ามาชมสาวน้อยเพชรบ้านแพง สมกับเป็นลูกสาวคนโต ที่ได้มาซอยพ่อ ซอยแม่ ซอยครอบครัว สาวน้อยเพชรบ้านแพง สร้างความอบอุ่น สร้างความสุข สร้างมิตรภาพดีๆ ให้กับมิตรหมอแคนแฟนหมอลำ รวมทั้งคนในองค์กร สร้างความสุข สร้างรอยยิ้ม สร้างเสียงหัวเราะ สร้างสิ่งที่ดี สิ่งที่งาม ให้ออกมาสู่สายตามิตรหมอแคนแฟนหมอลำ ขอบคุณพี่น้องป้องปายครับ มิตรหมอแคนแฟนหมอลำที่เข้ามาเบิ่งทางช่องไทยศรีเกตชาแนล อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม